ว่าราชการจังหวัดนครพนมเพิ่นมีการนำทีมบูรณาการลาดตระเวน บริเวณอำเภอธาตุพนมอย่างเข้มข้นนะคะ เพื่อที่จะสกัดกั้นเรื่องของยาเสพติดและก็สิ่งผิดกฎหมาย เสริมความมั่นคงริมโขงค่ะ ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม ในฐานะผู้บังคับการหน่วยรักษาความปลอดภัยหมู่บ้านจังหวัดนครพนม ก็ได้ลงพื้นที่ตรวจเยี่ยมและก็ร่วมลาดตระเวนตามแนวชายแดนริมฝั่งแม่น้ำโขง ในพื้นที่อำเภอธาตุพนม ร่วมกับชุดรักษาความปลอดภัยหมู่บ้าน หรือว่า ชรบ ซึ่งก็มีนายปรีชา มณีสร้อย นายอำเภอธาตุพนม พร้อมด้วยกำลังเจ้าหน้าที่ทหาร หน่วยเรือรักษาความมั่นคง และก็ความเรียบร้อยตามลำน้ำโขง หรือว่า นรข ตำรวจ กองกำลังสุรศักดิ์มนตรี และก็หน่วยงานที่เกี่ยวข้อง บูรณาการกำลังร่วมลาดตระเวนเพื่อรักษาความสงบเรียบร้อย เสริมสร้างความมั่นคง และก็ป้องกันการลักลอบนำเข้าสิ่งผิดกฎหมาย และก็ยาเสพติดตามแนวชายแดน โดยทางผู้ว่าราชการจังหวัดนครพนมได้เน้นย้ำถึงความสำคัญของการบูรณาการความร่วมมือระหว่างหน่วยงานด้านความมั่นคง และก็ภาคประชาชนในพื้นที่ ซึ่งก็ถือเป็นกลไกหลักในการเฝ้าระวัง และก็สกัดกั้นการกระทำผิดกฎหมายตามแนวชายแดนแม่น้ำโขงอย่างมีประสิทธิภาพ พร้อมทั้งมอบนโยบายและก็ให้กำลังใจแก่เจ้าหน้าที่ผู้ปฏิบัติงาน โดยสนับสนุนการใช้เทคโนโลยีและก็อุปกรณ์ที่ทันสมัย รวมทั้งการพัฒนาด้านสาธารณูปโภค เพื่อเพิ่มศักยภาพในการปฏิบัติภารกิจ โดยผลการดำเนินงานที่ผ่านมาในพื้นที่ก็สามารถตรวจยึดยาเสพติดได้เป็นจำนวนมาก สร้างความเชื่อมั่นในความปลอดภัยให้แก่ประชาชนในพื้นที่อย่างต่อเนื่องค่ะ